뭐지? 뭐가 걸리나? 길은 안 되겠다. 이미 뭐 받친다. 빨 받지 말게. 그 상자 들고 와봐, 상자. 안 뽑았어. 됐다. 됐다. 와. 내일 모레. 너는 운전 안 가나? 응. 또 한 달 뒤에 가지.
예. 뭐가 들어줘? 다리 주머니에 넣어놔 이렇게. 왜 더러? 어우 추워. 어우 추워. 아 예쁘다. 와. 우와. 인도. 엄마. 나 미치겠다. 어우. 연기 보소. 아니 아니. 우와 신기해. 시간이 어디 있나? 고기 너무 크다 야. 고기가 완전 수육 수준인데. 맛이 잘라야 되는데. 별로 똥 맛이 안 나. 다음에 아빠도 가자. 아빠는 불편하다. 잠자리가. 다른 집은 아빠가 와서 텐트 치고 일 다 하는데 우리 텐트 친다고 2시간 걸리겠다. 죽는 줄 알았대. 아니, 아빠는 할 줄 모르겠다. 그래. 그래. 갈게요. 예, 네. 고맙습니다. 불멍하고 동영상 찍어갖고 할머니 보내드리라. 응. 이 불똥이 날리면 텐트 대면 연기 엄마한테 나가는데. 텐트 끝장이죠. 이게
띠리리리. 바다 가자. 7월까지 공사하네. 에이. 전북 교육 수련원 신축 공사. 코인 샤워기. 맞아라. 그거다. 맛조개인가? 얘들이 다 어디서 온 거야? 오. 오. 아, 길이 딱 가더만. 캠핑장 150m.
갈매기 아웃. 와. 역시 애기들은 추위를 안 타나 봐. 조개 잡고 싶어. 완전 장인이다. 와. 냠냠냠. 다시 반에 유리잔 플라스틱 있잖아. 와인잔 들고 오야 되나? 이게 13도라니? 음? 그냥 주스인데? 먹다 보면 못 가겠다. 완전 독한 거네. 근데 별로 그렇게 알코올 맛 안 나. 그런 거 먹고 나면 엉덩이 치료한다. 그러니까. 나무를 좀 덜어.
밀어. 밀어줘. 그냥 망치하고 해서. 가라앉는다. 우리 집이 가라앉는다. 사람이 어디 찾았나 이런 데를. 검색해서. 세차장 있는데요. 세차장 한번 안 해봤더니 종이 딱지도 있어서 안 되잖아. 너무 멀다. 앞으로 쭉 빼갖고 저쪽으로 가라며. 쭉 빼갖고. 근데 저쪽 너무 많이 또 갖다 쁜 또. 경로로 그 안내를 상태로 시작합니다. 쭉 가라. 니는 조금 가다가 더럽히더라. 가기도 좀. 가득이요.